อับอายสุดทน ญาณุสองมาตรฐาน เจออับอายสัตว์ให้เป็นจั่งใด หัวกันวุ่นๆ อยู่หลังเวที กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกันอีกแล้วกับข้อยเจเบาลาวเนาะ ทักทายสบายดี FC ทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยแล้วก็ฝั่งลาว บ่ว่าจะอยู่ทั้งฝั่งนั่นแล้วก็ฝั่งนี้ คลิปนี้มีเรื่องราวของน้องอับอาย สกุณพร เอาตั้งแต่เช้าๆ เลยมื้อนี้ เกาะกันอยู่ที่เสียงวิหกนี่แหละ เพราะมันมีกระแสในมื้อที่ผ่านมาบ่หยุดบ่หย่อนเนาะ มีทั้งกระแสดรามงดราม่า กระแสทุกข์ใจของหัวหน้าวงเสียงวิหก และลามมาถึงตัวน้องอับอาย ปัจจุบันนี้ก็คือ เพิ่นรู้สึกว่าน้อยจักหน่อยหนึ่ง ท่านผู้ชมนะ น้อยใจ น้อยใจญาณุเพิ่นว่าซั่นเด้ เมื่อคืนนี้ก็กำลังนั่งแต่งนงแต่งหน้าอยู่เนาะ น่าจะเป็นคลิปรูปเหตุการณ์มื้อคืนนี้ น้องอับอายหลานสาวของญาณุนั่งแต่งหน้าอยู่ ญาณุเพิ่นก็มาได้บัดนี้ มาดึงแขน มากุมจูบกุมหอมหลาน ความจริงหลานอาจจะมีความรู้สึกน้อยใจแหน่จักหน่อยหนึ่ง ก็บ่อยากให้หอม หรือถ้าเบิ่งอีกมุมมองหนึ่งก็มันบ่แม่นว่าน้องอับอายบ่อยากให้หอม เพราะว่า ตอนช่วงนั้นกำลังแต่งนงแต่งหน้าอยู่ มันไปขัดจังหวะกับช่างแต่งหน้า มันก็จะ อาจจะบ่คักบ่งามบ่ดีปานใด ท่านผู้ชมเนาะ เป็นการบ่ให้มารยาทบ่ อับอายก็เลยบ่อยากให้หอม ทั้งญาณุก็เลยว่า โอ้ย หอมส่ำนี้ก็บ่ได้นั่นนั่นนี่เนาะ อยากหอมก็หอมหลานบ่ได้ ในความหมายคือแนวนี้แหละ อับอายก็เลยตอบไปว่า เฮ็ดหน้าแหละ เฮ็ดหน้าแล้วก็เสียงอี เวลาเฮาเบิ่งออกมาแล้ว มันบ่แม่นคนที่ใจร้ายใจโมโหนะ จากที่น้องอับอายอยากโมโห มันก็กลายไปเป็นเรื่องดีซ้ำ ท่านผู้ชมเอ้ย ถ้าผู้ใดเห็นคลิปนี้ ถ้าผู้ใดบ่มีรอยยิ้ม ถ้าผู้ใดบ่หัว ให้ข้ามโขงมาเตะเจเบาลาวอยู่ทางฝั่งลาวเลยแหม ทำอิดว่ามันจะเป็นเรื่องถือโคตรโกรธเคืองกัน มันกลับกลายเป็นเรื่องดี หลังจากที่ผู้ถ่ายคลิปกับน้องอับอายได้เห็นแล้วก็ โอ้โห หัวแตกกันวื่นๆ ทันทีล่ะ น้องอับอายยังบ่หยุดพอส่ำนั้น น้องอับอายยังเว้าต่อ ว่าญาณุสองมาตรฐาน คันเห็นหลานชายผู้นั้นมาแม่ โอ้ลูก หากะมาติ เป็นแนวใด เมื่อยบ่น้อ กินข้าวกินน้ำแล้วบ่ ว่าซั่นเด้ แล้วบาดเจอหลานสาว เว้าแบบบ่นิ่มบ่นวลจักหน่อยว่าซั่น ญาณุสองมาตรฐาน อับอายเว้าแนวนี้เลยท่านผู้ชม โอ้ย เห็นแนวนี้แล้วก็แตกวื่นๆ แล้วท่านผู้ชม ป๊า แม่นไผสิบ่หัวเนาะ คันถ้าไปเห็นน้องอับอายเฮ็ดแบบนี้น่ะ ไผๆ ก็หัวอดหัวบ่ได้ท่านผู้ชม ญาณุก็หัวอักหัวแอ่น ทั้งช่างแต่งหน้า ทั้งอันน่ะ มือกล้อง และกระทั่งผู้ชายน้อยๆ หั่นก็อีกผู้หนึ่งหั่น แม่ผู้หญิงผู้หนึ่งนั่งอยู่หั่น โอ้ย ก็อดหัวบ่ได้ บ่คิดบ่ฝันว่าน้องอับอายเพิ่นจะเว้าแนวนี้ออกมาเนาะ มันก็เลยเฮ็ดให้เป็นสิ่งที่พวกเฮาคาดบ่คิดคาดบ่ถึง คันถ้าคนเคียดคนขมให้กัน มันก็เคียดก็ขมไปแล้ว แต่น้องอับอายนี่กล้าเว้า กล้าว่าให้ญาณุ ด้วยความว่าเป็นเด็กน้อย ถ้าเป็นผู้ใหญ่นะ ถ้ามาเว้าแนวนี้นะ มันจะบ่เป็นแบบนี้ใด มันจะกลับกลายให้ญาณุต้องมาทบทวน แล้วก็เผลอๆ ญาณุอาจจะเคียดคืนซ้ำ แต่อันนี้ด้วยความว่าเป็นเด็กน้อย ความใสซื่อ เว้าออกมาด้วยความใสซื่อ บัดผลสุดท้าย มันละกลายเป็นดีท่านผู้ชม จากความเครียด ความกดดัน จากความน้อยอกน้อยใจ บัดสุดท้ายมากลายเป็นคอนเทนต์ให้เจเบาลาวเฮ็ดในคลิปนี้ท่านผู้ชม รายละเอียดคืออยากให้ทุกคนไปเบิ่งคลิปของน้องอับอายคลิปนี้ก่อน ถ้าผู้ใดบ่ออกรอยยิ้ม ถ้าผู้ใดบ่ออกเสียงหัวอักๆ ขึ้น ให้มาเตะเจเบาลาวเลย ไปชมแล้วจะมาพ้อกันในช่วงต่อไป เรื่องหลานสาวกับของเพื่อนน่ะล่ะ มีความน้อยเกิดขึ้นแล้วเด้อ เจ้าหลานสาวก็หอมคือกันนั่นล่ะ เป็นจั่งใดทุกคนได้เห็นคลิปนี้แล้วหรือบ่ เห็นแล้วพวกเจ้าคิดแนวใด พวกเจ้าคิดว่าเรื่องนี้มันเป็นตาหัวบ่ หรือว่ามันเป็นตาจั่งใด ให้คำคิดคำเห็นกันมาเบิ่งดู ที่ข้อยเบิ่งแล้ว โอ้ย มันคือเป็นไปได้เนาะ โอ้ย หลานสาวน้อยใจย่า ย่าสองมาตรฐาน ย่านุสองมาตรฐาน เว้ากับหลานผู้ชายว่าแนวหนึ่ง เว้านัวหัวม่วนจ้อยจ้อย ฟังแล้วพออยากเอาข้าวมาก้อยกิน มันคือสิหวานคือน้ำตาลน้ำอ้อย บัดเว้านำหลานสาวเฮ็ดจั่งใด เว้ากระแทกแดกดัน เว้าบ่มีสำนวน เว้าบ่มีความม่วนความซื่นจักหน่อย หลานสาวก็เลยบอกว่า โอ้ สองมาตรฐานหลาย ว่าซั่นเด้ โอ้ย กลับกลายมาเป็นแนวนี้ ความจริงแล้วน้องอาอายอาจจะน้อยอกน้อยใจแหน่จักหน่อยหนึ่งแหละ แต่น้องก็บ่ได้ตั้งใจที่จะเอาโทษโขดเคืองอันย่านุเพิ่นจั่งใดดอก ท่านผู้ชม ก็เป็นเพียงแต่หลานสาวคนหนึ่ง บ่พอใจอีหยังก็เว้ามาตามซื่อตามความจริงตามอายุอานามมันแหละ คนที่อายุส่ำนี้ เขาบ่พอใจเขาก็เว้าออกมาส่ำนี้ นางบ่มีอิหยังแถลงแต่งเป็น นางคิดอีหยังนางก็เว้าแนวนั้น นางอยากเฮ็ดหยังนางก็ว่าอยากเฮ็ดหยัง นางบ่พอใจนางก็เว้าออกมาเลย อันนี้คือความซื่อความสัตย์ ความ เขาเอิ้นว่าความโจ่งแจ้ง ความบริสุทธิ์ผุดผ่องของดวงใจน้องอาอาย บ่มีแถลงแต่งเป็น บางคนแม่บ่พอใจก็ว่าพอใจ เฮ็ดดีแล้ว ย่าเฮ็ดดีแล้ว ดีหลาย บัดลับหลังแล้วก็ไปจ่มลับหลัง ถ้าเป็นแบบนั้น ถ้าคนอื่นเอาการที่เจ้าไปจ่มลับหลังมาบอกให้กับผู้นี้ ผู้นี้ก็เกิดความบ่พอใจ บาดสุดท้ายแล้วเขาก็จะบ่เข้าใกล้เจ้า และจะบ่ดูแลเจ้า บ่สนับสนุนส่งเสริมเจ้า แต่กลับกลายว่าเป็นแนวนี้ ข้อยเชื่อว่าย่านุแฮ่งฮักหลานสาวคนนี้อีกตื่มแน่นอน เพราะมันเป็นตาซัง เป็นตาฮัก เป็นตาซังแหม อาอายน่ะ เฮ็ดอันใดก็เป็น หรือเป็นเพราะว่าเฮาหลงใหลน้องอาอายแล้วบ่ อาอายเฮ็ดหยังมันจึงว่าเป็นตาฮัก เป็นตาแพง เป็นตาเซ็ง เป็นตาซัง ความหมายของพวกเฮานี่ คันเว้านำเด็กน้อย เป็นตาซัง ก็หมายความว่ามันเป็นตาฮักหั้นแหละท่านผู้ชม แต่ถ้าเว้ากับผู้ใหญ่อายุ 15 16 ปี ฮอด 20 ปีแล้ว คือว่าเป็นตาซังแท้ อันนี้มันคือเป็นตาซังอีหลีอีหลอแท้ๆ แต่ถ้าเว้ากับเด็กน้อย ความหมายว่าเป็นตาฮัก เป็นตาซัง นั่นหมายความว่าเป็นตาฮัก เป็นตาน่าฮักหั้นแหละท่านผู้ชมเนาะ ต้องเข้าใจเด้อ บ่แม่นว่าเจบ่ลาวเว้ามั่วซั่ว จักฮักจักซัง บ่แม่นเด้เนาะ เอา คลิปนี้ก็เอาการเคลื่อนไหวของย่าหลานเพิ่นมาฝากมาต้อน คลิปหลุดน้อยๆ สั้นๆ แต่กลับกลายมาเป็นเสียงหัวเราะให้กับบรรดา FC แฟนคลับทั้งสองฝั่งโขง ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี